އަދި އަޅުގަނޑުމެން މިއަދު މި ރޯޝަނީ މަގަށް އައިސް މިތިބީ، ރޯޝަނީ މަގުގަ ވަރަށް ނުބައި ވަސް ދުވާތީވެ، ރައްޔިތުންތަކެއް އަބަދު ޝަކުވާ ކުރަމުން ދާތީވެ، އެކަމަށް ހައްލެއް ހޯދުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދާތާ ގާތްގަނޑަކަށް 2 މަސް ވަރު ވެއްޖެ. ދެން އަޅުގަނޑުމެންނަށް މި އަސްލު ކޯސް އަސްލު ނޭނގި އަސްލު އަޅުގަނޑުމެން މި ހުރިހާ ދުވަހު މި އުޅުނީ. ދެން އަޅުގަނޑުމެން މީގެ މަހެއްހާ ދުވަސް ކުރިން އަޅުގަނޑުމެން ވަނީ މި މައްސަލަތައް އައިސްގެން މުޅި އެއްފަޅި އާއްމުކޮށް ނަޖިސް އަރާކަމަށް ބުނާ ފަޅި އެއްކޮށް މި ސާފުކޮށްފަ. އެއީ ވަރަށް ބުރަ، ވަރަށް ނަޖިސް މަސައްކަތެއް މި ކުރަން ޖެހުނީ. އެމްޑަބްލިއުއެސްސީއާ މި މާލެ ސިޓީ ކައުންސިލާ ގުޅިގެން މަސައްކަތް ހިނގާފަ ވަނީ. އެހެންނަމަވެސް އެ މަސައްކަތް ކުރާ މީހުންނަށް ވެސް އެއީ އެހާ ނަޖިސް މަސައްކަތަކަށް ވާތީ ވަރަށް އުނދަގޫކޮށް އެ މަސައްކަތް އޭރު ދިޔައީ ވެސް. ދެން އަޅުގަނޑު ހަމަ ވަރަށް އެދެން މި ރައްޔިތުންގެ ކިބައިން އަސްލުގަ މި އެހެން ރައްޔިތުންނަށް އުނދަގޫވާނެ ކަންތައްތައް ނުކުރުމަށް. އަދި މިހިރަ ކަހަލަ ބޮޑެތި ކަންތައް ދިމާވެ އަޅުގަނޑުމެން އައިމަ އަޅުގަނޑުމެން ރަނގަޅު މައުލޫމާތު ދިނުމަށް. އަޅުގަނޑުމެން އެދުވަހު އައިސް ސާފުކޮށްފަ ދިޔުމާ އެއްކޮށް އެދުވަހު އަޅުގަނޑުމެން އެކި ފަރާތްތަކުން މައުލޫމާތު ލިބުނީ މިތާން ކެފޭއަކުން އެތަން އަޅަނީއޭ. އެކަމް އެ އެއްވެސް ސިގްނަލް އެދުވަހު އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. ސައިން ނުލިބޭ އެކަން ކުރާ ކަމަކަށް. ދެން އަޅުގަނޑު އެދުވަސް ބުނި މުޅި މި ހިސާބުގަނޑުގެ ހުރިހާ ކާނުތަކެއް، މި ފުރިގެން މިއުޅޭ ކާނުތަކަކީ، އަނެއް، ކޭބަލް ކާނުތަކެއް. އެ ކޭބަލް ކާނުތަކުގެ ތެރެއަށް މިހާ ގިނަ ނަޖިސް އައިސްގެން އުޅޭއިރުގަ، މިހާރު މި ބްރެކިޝް ވޯޓަރޔާ އަދި މި، އަނެއް، ތެލާ އެއްޗެއް އެއްވެފަ އޮންނަ ގޮތަށް މި ފެންނަނީ އަޅުގަނޑުމެން. ދެން އެ މުޅިތަން އެއްކޮށް އިންސްޕެކްޓްކޮށް، އެއްފަޅި އެއްކޮށް ނަގައިގެން ބެލިއިރުގަ އަޅުގަނޑުމެންނަކަށް ނުފެނުނު އެއްޗެއް އަންނަ ތަނެއް. ދެން އަޅުގަނޑުމެންނަށް ބޮޑަށް މި އެދުވަހު ރިލޭ ވެވުނީ، އަޅުގަނޑުމެން ކާރީގަ މި ހިސާބުން މީހުން ބުނާ ގޮތުން ވެއްޖިއްޔާ އަޅަނީއޭ ތަނަކު. ދެން އެތަނު ދޯވަޅެސް ފެނުނު، އެތަނު ބަންދުކޮށްފަ ހުންނާނެ. ދެން އަނެއްކާ ހަފްތާއެއް ނުވަނީސް އަނެއްކާ މަގު އެއްކޮށް ފުރިގެން ދިޔައިމަ އަޅުގަނޑުމެންނަށް އެބަ މި ޝައްކުވޭ ވަރަށް ބޮޑަށް ވެސް ކޮންމެސް ތަނަކުން އަންނަނީ އަބަދުވެސް. އެހެންވެ އަޅުގަނޑުމެން ދެން ޑިސައިޑް ކުރީ މުޅި މަގުގެ ދެފަރާތް ހުރިހާ ކާނެއް ނަގައިގެން އެއްކޮށް ބަލާފަ ނޫނީ މިފަހަރު މަސައްކަތް ނިންމާ ނުލާ. ގޮތުން އަޅުގަނޑުމެން ބެލި ބެލުމުގަ ފާހަގަކުރެވުނީ މިތާން ކެފޭއަކުންނާ މިތާން ގެޔަކުންނާ މި ކޮންޓިނިއުސްކޮށް އަންނަ ހުރިހާ އެއްޗެއް މަގުމައްޗަށް ދޫކުރާ ގޮތަށް، ދޫވާ ގޮތަށް އޭރު އެތަންތަން ހުރީ. ދެން އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑު މިހާރު އިންސްޓްރަކްޝަން ދީފި އިމީޑިއެޓްލީ އެތަންތަން މިވަގުތު ބަންދުކޮށްލާށޭ. ބަންދުކޮށްލާފަ އެތަންތަން ހަދަންވީ ގޮތަށް ހެދީމަ ނޫނީ އަޅުގަނޑުމެން އިތުރު ހުއްދަތަކާ އެއްޗެއް ދޫ ނުކުރާށޭ. ދެން އަޅުގަނޑުމެން ހަމަ މީގަ ހަމަ އެޗްޕީއޭ ވެސް ހަމަ މި ކެފޭ އެޗްޕީއޭ ވެސް ހަމަ އެންމެ ހަރުކަށި ފިޔަވަޅު އަޅަންޖެހޭ މި ކަންތައްތައް. އެއީ ރައްޔިތުންނަށް މިހާ ބޮޑު އުނދަގުލެއް. މިކަމެއްގަ އުޅޭތާ ރައްޔިތުން އުޅޭތާ އެތައް ދުވަހެއް ވެއްޖެ އަސްލުގަ. އަޅުގަނޑުމެން ހަމަ އެކި އެކި މީހުން ގުޅައިގެން މެސެޖްކޮށްގެން އައިސްގެން އަޅުގަނޑުމެންނަށް މިކަން ފާހަގަކުރެވިގެން މި މަސައްކަތް މި ކުރީ. ދެން އަޅުގަނޑުމެން މަސައްކަތް މި ކުރީ ރައްޔިތުންނަށް ފަސޭހަ ދުވަސްތަކެއް ހޯދާދޭން، ހިތްފަސޭހަ ދުވަސްތަކެއް ހޯދާދޭން. އެހެން ކުރާއިރުގަ ރައްޔިތުންގެ އެއްބާރުލުން މިކަމުގަ ލިބިގެން ނޫނީ އަޅުގަނޑު މި ބޭނުންވާ ދުވަސް ހާސިލެއް ނުއެއް ކުރެވޭނެ. އެހެން ވަރަށް ދެރަކޮށް ހިނގާފަ ހުރި ކަންތައްތައް މިހިރަ ކަންތައްތަކަކީ. އެހެން އެ ގޭގެ ވެރިފަރާތް އަޅުގަނޑުމެން ވާހަކަ ދައްކާފި، މި ގޭގެ ވެރިފަރާތް ދެފަރާތް ވާހަކަ ދައްކާ އަޅުގަނޑުމެން މިހާރު މި މީހުންނަށް ކާރި އަޅުގަނޑުމެން އެދެފިން. އަދި އެމްޑަބްލިއުއެސްސީ އަޅުގަނޑު އެދެފިން، އެ އެމްޑަބްލިއުއެސްސީގެ އެ ހޮޅިތައް ގުޅުމާ ކަންތައްތައް ކުރަމުން ދާނެ. އެހެންވީމަ އެބޭފުޅުންނަށް އެގޭ މީހުންނަށް ވާހަކަ ދައްކާ އިމީޑިއެޓްލީ އެތަންތަން މި ބަންދުކޮށްލާފަ، އެތަން އަސްލު އޮންނަ ވަގުތު ހަދާފަ، އެތަންތަން މި އިތުރަށް ކުރިއަށް ދިޔުމަށް މި ފުރުސަތު ދޭނެ. ދެން މިސާލަކަށް އޭގެ އެއް ގެޔަކީ މީހުން ދިރިއުޅޭ ގެއެއްތޯ އެ ހަމަ؟ އާދެ، އެ ގޭގަ އެބައުޅޭ މީހުން ދިރިއުޅެސް އެބައުޅޭ ހަމަ. އަޅުގަނޑު ހަމަ އެ ގޭގަ މިވަގުތު ޖެހޭނެ އެތަން ބަންދު ކުރަން ހަމަ. ބަންދު ކޮށްފަ އެއީ ކޮންމެ ގޮތަކުވެސް އެ ބަންދު ނުކުރޭ، އެ މަސައްކަތެއް ނުއެއް ކުރެވޭނެ. އެތަނުގަ އެ އެމްޑަބްލިއުއެސްސީ ހުންނަ ވަރަށް ހަރުދަނާ ގަވާއިދުތައް ހެދިފަ ހުންނަ ތަނެއް. އެ ގަވާއިދުތަކާ އެއްގޮތަށް އެމީހުން އަމަލު ކުރާ ކަމަށް ވަންޏާ މިހިރަ ކަންތައްތައް ދިމައެއް ނުވާނެ. ދެން ކަނޑައެޅިގެން ހަމަ އަޅުގަނޑަށް މި ބުނާކަށް ނުކެރޭ ގަސްތުގަ ކުރީއެކޭ. އެ ބުނާކަށް ނުކެރޭނެ. އެ ފަހަރެއްގަ އެތަން އެ ކުރީގެ ޖަންކްޝަންތައް ހުރެއްޖެ ހަލާކުވެގެން ވެސް ވީރާނާވެގެން ގިރިގެން ގޮސް ވެސް ހުންނާނެ. އެ ބައެއް ގޭގަ އެބަހުރި ކުރީގެ ޖަންކްޝަންތައް މިހާރުވެސް މި އާނުކުރާ ޖަންކްޝަން. ދެން އަޅުގަނޑު އެދެން މި ފުރުސަތުގަ ހަމަ އެގޮތަށް އާނުކުރާ ޖަންކްޝަންތައް ހުރި ގޭގޭގަ މި ޒަމާނުގަ ބޭނުންކުރާ ޖަންކްޝަންތަކަށް އެމްޑަބްލިއުއެސްސީ ވާހަކަ ދައްކައިގެން އެތަން ބަންދު ކުރާށޭ. އެހެންނޫނީ އަނެއްކާވެސް މިކަހަލަ ހިތާމަވެރި މި އުނދަގޫ ހާލަތްތަކަށް އެބަ އަންނަން އެބަ ޖެހޭ އަނެއްކާވެސް. އެ މި ސާފު ކުރަންޏާ އެބަ ނަގާ މުޅި ދުވަސް އެއްކޮށް އެމްޑަބްލިއުއެސްސީގެ ވެހިކަލްތަކާ މި މާލެ ސިޓީ ކައުންސިލްގެ އެތައް ބައިވަރު މުވައްޒަފުންނަކާ ނުކުމެ މިކަން ކުރަން. މި ބުނެ ނަޖިސް ފެނުގަ ހަމަ ދައްކަނީ. ނަޖިސް ފެންތަކެއް ދޫވެގެން މަގުމައްޗަށް އުޅޭ ހަމަ ދައްކަނީ. އެހެންވީމަ މި ފަސޭހަ ކަމެއް ނޫން. އަޅުގަނޑުމެން އެންމެ މިތަނަށް އިރުކޮޅުކޮޅު އައިސް އެކަން ވާގޮތް ބަލާ ރައްޔިތުންގެ ޝަކުވާ އަޑުއެހުމަކީ. އެހެންވީމަ ދާއިމީ ހައްލު ހޯދާދިނުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ. ދެން އިރާދަކުރެއްވިޔާ ހަމަ މިގޮތަށް ދިމާވާ ކޮންމެ ކަމެއްގަ މާލެ ސިޓީ ކައުންސިލު އަދި އެހެން ހުރިހާ މުއައްސަސާތަކާ ގުޅިގެން ހަމަ ކޮށްދެވުނު ހުރިހާ މަސައްކަތެއް ކޮށްދީ، ރައްޔިތުންނަށް ފަސޭހަވާނެ ދުވަސްތަކެއް ހޯދާދޭން އަޅުގަނޑުމެން ކުރާ މަސައްކަތް ހަމަ ކޮންޓިނިއު ކުރާނެ ވާހަކަ ރައްޔިތުންނަށް ދަންނަވާލަން. ދެން މި ފުރުސަތުގަ ހަމަ މި އެމްޑަބްލިއުއެސްސީން ހަމަ އަޅުގަނޑުމެންނަށް މިދޭ އެހީތެރިކަމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ހަމަ. އަދި އެޗްޕީއޭއިން އަޅުގަނޑުމެންނާއެކު މިތަނުގަ މި ހަރަކާތްތެރިވެ، އެބޭފުޅުން އެދެއްވާ އެއްބާރުލުމަށް ވެސް މި ފުރުސަތުގަ ޝުކުރު ދަންނަވަން އެޗްޕީއޭގެ ހުރިހާ މި ބޭފުޅުންނަށް އަދި ހަމަ އެތާ އިސްވެރިންނަށް ވެސް. ދެން މިކަހަލަ ކަންކަން މި ކުރިއަށް އޮތްތަނުގަ ތަކުރާރުވިޔަ ނުދޭން ނުވަތަ މިކަހަލަ ކަންކަން ކުރާ ފަރާތްތަކާ މެދު ސިޓީ ކައުންސިލުން ވެސް ކޮންގޮތަކަށްތޯ އަމަލު ކުރާނީ، ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ އަޅާނީ؟ އަޅުގަނޑު އެންމެ ބޮޑަށް އެދެނީ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް މިކަހަލަ ކަންތައްތައް ނުކުރުމަށް. އަދި މިކަހަލަ ކަންތައްތައް މި އެކްސިޑެންޓަކު ހިނގާކަން ފާހަގަކުރެވުނަސް އެކަމުގަ އެ އޮތޯރިޓީތަކަށް އެއްބާރުލުން ދޭށޭ، ކަންތައްތައް ފޮރުވަން މަސައްކަތް ނުކުރާށޭ. ފޮރުވަން މަސައްކަތް ކުރީމަ ވާގޮތަކީ ހަމައެކަނި މި ގެއްލުން މިވަނީ އެހެން މީހުންނަކަށް ނޫން، އެހެން މީހުންނަކަށް ނޫން. މި ގާތްގަނޑަކަށް ހަމަ މި މުޅި މަގުގަ އެއްކޮޅުން އަނެއްކޮޅަށް މިއޮތީ ނަޖިސް މިއަދު. މި ރޯޝަން މަގު އެއްކޮޅުން އަނެއްކޮޅަށް ނަޖިސް މިއޮތީ. މި ރަނގަޅު ފެންވަރަށް ހެދިފައި މަގެއް މިއޮތީ. މަގުގެ ހުރިހާ އެއްޗެއް ކާނުތަކާ އެއްޗެއް ނަގައިގެން އަނެއްކާ މުޅި މަގު އެއްކޮށް ރިޕެއާކޮށް މަސައްކަތް ކުރުމަކީ ހަރަދު ގޮތުން ވެސް އެހާ ބޮޑު ކަމެއް، ވަގުތު ގޮތުން އެހާ ބޮޑު އުނދަގޫ ކަމެއް. އަދި އަޅުގަނޑުމެން ބައިވަރު މަސައްކަތް ކުރަން ޖެހޭ މާލެ ސިޓީ ކައުންސިލަކީ ވެސް، އެމްޑަބްލިއުއެސްސީއަކީ ވެސް. އެހެންވީމަ ކުރަން ނުޖެހޭ ކަންތައްތައް ކުރަން މި ޖެހެނީ އަސްލުގަ ޒިންމާދާރުކަން ކުޑަކޮށް ބައެއް ރައްޔިތުން އަމަލު ކުރަމުން ދާތީ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ހުރިހާ ރައްޔިތުން ކިބައިން ވެސް އެ ޒިންމާދާރުކަން މަތި، ޒިންމާދާރުކޮށް ކަންތައްތައް ކޮށްދިނުމަކީ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު އެދޭ އެދުމެއް. އަޅުގަނޑުމެން މި ކަމެއް ދިމާވެއްޖެ އެޓެންޑް ކުރާނެ. އެހެންނަމަވެސް ކަމެއް ދިމާވުމުގެ ކުރިއަށް ކަންތައްތައް ކުރުމަކީ އަސްލު މުހިއްމު ކަމަކަށް އަޅުގަނޑު ދެކެނީ. ދެން ހަމަ އަޅުގަނޑުމެން އެ ގާނޫނުގަ އޮންނަ ގޮތަކަށް އަޅުގަނޑުމެން އަމަލު ކުރަމުން ދާން މިކަމުގަ. އެ ގޮތަކަށް ގާނޫނު ތަންފީޒުވާ ގައުމަކަށް މިގައުމު ވާން އެބަޖެހޭ. ގާނޫނީ ވެރިކަން ކުރާ ގައުމަކަށް މިގައުމު ވާންޖެހޭ. ގާނޫނުގަ ހުރި ހުރިހާ ގޮތަކަށް އަޅުގަނޑުމެން މިކަމުގަ އަމަލު ކުރާނެ ވާހަކަ ހަމަ ދަންނަވަން. އެ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ގާނޫނުތައް ތަންފީޒު ނުކުރެ މިގައުމު ހަމައަކަށް އެޅޭނެ ކަމަށް. ކިހާ ދުވަހެއް ނަގާނެތޯ ދެން މިތަން ރަނގަޅުކޮށްފަ އަލުން މީހުން ދިރިއުޅެން ފަށަން މިސާލަކަށް އެ ގޭގަ ވިޔަސް؟ ދެން އޭގަ އޮންނާނީ އެމްޑަބްލިއުއެސްސީ އެ ގޭ ބޭފުޅުންނާ ވާހަކަ ދައްކައިގެން ކުރިއަށް ދާން. އަޅުގަނޑަކަށް އެ ޓައިމް ދޭން ދޭކަށް ނުކެރޭނެ. ނަމަވެސް އަޅުގަނޑު މިހާރު އަޅުގަނޑު އިންސްޓްރަކްޝަން ދީފިން އިމީޑިއެޓްލީ އެތަން ނަޖިސް ނާންނަ ބަންދު ކޮށްލާށޭ. ބަންދުކޮށް މި މަގު އަޅުގަނޑުމެން މިއަދު އެއްކޮށް ސާފު ކުރާނަން. މި މަގުގަ އެއްވެސް މި ނަޖިހެއް ނެތްވަރަށް އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލާ އެމްޑަބްލިއުއެސްސީ ގުޅިގެން މި މަގު އެއްކޮށް ސާފު ކުރަން އަޅުގަނޑުމެން އަމާޒުވެފަ. އިރާދަކުރެއްވިއްޔާ މި މަގުގަ ދެން މި މާދަމާ އިރާދަކުރެއްވިއްޔާ އަނެއް މި ނަޖިހެއް ނުހުންނާނެ. މި ކާނުތަކު ތެރޭގެ އަޅުގަނޑުމެން ސާފުކޮށްފަ މި އެއްކޮށް މި ފެންޖަހާ ރީތިކޮށް ހަދާފަ ހުރިހާ ނަޖިހެއް ނަގާފަ މި ކްލޮރިނޭޓްކޮށް ހަދާފަ މިއަދު އަޅުގަނޑުމެން ނިންމާނެ. އެގޮތަށް މި އަމާޒުވެފަ މިހިރީ. އެ ގޭ ބޭފުޅުންނާ އެމްޑަބްލިއުއެސްސީއާ ވާހަކަ ދައްކައިގެން ދެން އެ އަސްލު ހުންނަންވާ ގޮތަށް ކަންތައްތައް ބައްޓަން ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.